గారు ఇప్పుడు మీ వైద్యం దగ్గు కోసం మనం వాడాల్సిన మందు దగ్గు వైద్యం దగ్గు కోసమే ఒక మిల్లీగ్రామ్ ఏమో వాము ఓమ అంటారు వాము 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 చిన్న చిటికంత చెక్క దాసిన చెక్క ఒకటి లవంగం ఒక లవంగం ఇలాచీలో సగం అవి రెండు వేసుకొని దవడలు ఇక్కడ పక్కకు పెట్టుకోవాలి బుగ్గ పెట్టుకోవాలి వచ్చే రసం కొంచెం కొంచెం పీల్చాలి అలా వేసుకుంటే పొద్దున సాయంత్రం వేసుకుంటే 3 పూట్లు తగ్గిపోతుంది 3 పూట్లే దగ్గు తగ్గుతుంది తగ్గినా ఆ రోజే తగ్గుతుంది దగ్గు నీకు మళ్ళా 3 రోజులు కంటిన్యూ వేసుకోవాలి అలా 3 రోజులు వేసుకోవాలి ఒకవేళ దగ్గు తగ్గినా వస్తా ఉంటే రోజు మీరు ఒక 15 రోజులు వేసుకోండి అసలు రాదు ఒకవేళ దగ్గు వచ్చినా మీకు 100 రూపాయలు ఇవ్వాలి రాకపోయినా కంపల్సరీ 100 రూపాయలు ఇవ్వాలి ఎవరికైనా ఇలా వాడి ఎవరికైనా దగ్గు తగ్గిన వాళ్ళు వచ్చి లక్ష్మి గారికి 100 రూపాయలు ఇవ్వాలి ఈ పెద్ద దగ్గు వస్తే రాదు ఇప్పుడు మన ఏజ్ వాళ్ళకి ఏంటంటే మాట్లాడే సంవత్సరంలో 1-2 సార్లు మనం ఈ దగ్గుతో బాధపడుతున్నాం తప్పనిసరిగా మనం ఇది తయారు చేసుకుని వేసుకుందాం నీళ్ళు గలగల ఉప్పేసి ఉక్కులించాలి రోజు ఒకసారి ఇట్లా దగ్గు వచ్చి మందుతో అస్సలు తగ్గదు అది కొంచెంతో ఉప్పేసి నీళ్ళు వేసి లోపల నీళ్ళు ఆపి గలగలగల 3 టైం వంపాలి 3 అన్నం తినే టిఫిన్ తినే ముందు ఒకసారి అన్నం తినే ముందు ఒకసారి సాయంత్రం పడుకునేటప్పుడు అది ఒక్క రోజులో తగ్గుద్దండి ఆ గలగల వామ వేసుకోండి అన్ని ఒకసారి వేసుకో చెక్క కూడా వేసుకోండి నవలేసి ఇక్కడ పక్కకు పెట్టేయి వచ్చే రసం నువ్వు మింగుతా ఉండు ఆ పొడి దగ్గు రాదు నీకు మన